กราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวานแชนแนลเด้อ มาพบมาเจอกับคำหวานมื้อนี้เนาะ เช่นเก่าเช่นเคยเนาะ คำหวานมาถ่ายบรรยากาศอยู่ที่ตลาดเนาะ ให้พ่อแม่พี่น้องเฮาเบิ่ง กระเป๋า มีแต่ใบงามๆเลย ช่วงนี้ก็อากาศตอนแต่เช้าเนาะ บอกพี่น้อง ให้เข้ามาแล้วก็ฝากพ่อแม่พี่น้องกดไลค์กดแชร์คอมเมนต์ให้เข้ามาเด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้คำหวานได้ทำคลิปต่อไปเนาะพี่น้องเนาะ ตอนนี้ก็คนย่างในตลาด หลายดีเลยพี่น้อง ของขายก็หลายอย่างเลยนี่เห็นบ่ ลูกละ 10 บาทครับผม มีหมู มีเนื้อ มีหม่ำครับ ม่วงก็มีเออ ม่วงอ่อนเนาะพี่น้อง แล้วม่วงสุกก็มี ม่วงหนัง 8 9 10 เป็น 100 กับ 5 บาท อันนี้โลจักบาทนี่ไหมครับ อันนี้โลละ 70 ค่ะ สุกเองเลยค่ะ ธรรมชาติ โลละ 70 เลือกได้เลยค่ะ ผมเสียบเก้าครับ เก้าว่าแล้ว เลือกเองเลยค่ะ มีหลายระบบ โลละ 70 หนูเลือก เริ่มพอเจ้าแล้วเริ่มพอเมา เลือกเองเลยจ้ะ ข้าวเม่าอ่อนด้วยนะ ข้าวเม่าหอม ข้าวเม่าก็มีเออพี่น้อง เจ้าเก่ามาเราเด้อค่ะ 120 ครับ ข้าวเม่ายายเขียวอ่อนๆหอมๆเลยค่ะ ฝากพ่อแม่พี่น้องเฮากดไลค์กดแชร์คอมเมนต์ให้เข้ามาเด้อพี่น้องเด้อ เพื่อเป็นกำลังใจ เข้าอยู่ครับ ให้คำหวานได้ทำคลิปต่อไปนะพี่น้องเนาะ แล้วคำหวานก็สิไปถ่ายอยู่ตลาดลาวให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ของขาย มันก็หลายอะดีเลยพี่น้อง เดี๋ยวเข้าไปนั่งเนาะ ซื้อน้ำเนาะ มันก็นั่งแล้วนะ ก็ไปเปิดเพลงนะพี่น้อง นี่ก็ยังนับแล้วนี่ ผมว่าก็สิย่างหลบเพลงแหน่เด้อพี่น้องเด้อ ปลาร้า เป็นปลาร้าสดๆเลยพี่น้อง คำหวานก็สิรอถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งก่อนเนาะ แล้วจั่งสิซื้อเนาะพี่น้องเนาะ ของขายบ่อึด มีทุกสิ่งทุกอย่างเลยพี่น้อง ครบก็มีเนาะ มีให้บอกอีก มีตุ่มก็มีเนาะพี่น้องเนาะ ปลาร้า ปลาร้าแซ่บเลยจ้ะ นกสดๆเลย คำหวานก็สิรอถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งก่อนเนาะ มันบ่อื่น ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งก่อนเนาะ เดี๋ยวคำหวานจั่งสิซื้อเนาะพี่น้องเนาะ บ่ของขายครับ อาหาร มีแต่อาหารสดๆแต่ดีพี่น้อง เห็นบ่ มีครบเบิดทุกสิ่งทุกอย่างเนาะพี่น้องเนาะ ถุงละ 40 50 อันนี้คือ แม่นบ่พี่น้อง เห็ดเฟือง เห็ดฟางบ่พี่น้อง เม้นเข้ามาได้เด้อพี่น้องเด้อ โอ้ ก็มีเอง นี่บรรยากาศในตลาดเนาะพี่น้องเนาะ คนหลายดีเลย เพิ่นมารอซื้อเนาะพี่น้องเนาะ หน่อไม้สดๆก็มี หน่อไม้ทั้งเห็ดเนาะพี่น้องเนาะ อ๋อ เออ ดีว่ะ เขียดก็มี เห็นบ่ เขียดทั้งกบทั้งไก่เนาะ ยินเสียงคำหวาดเว้าค่อยก็ต้องขอโทษขออภัยเด้อพี่น้องเด้อ เพราะว่าคำหวาดก็บ่ได้ใส่ไมค์เนาะ ย่างในตลาดเนาะ ก็สิเว้าค่อยแหน่ คันเว้าแฮงก็จะรบกวนพ่อแม่พี่น้องเพิ่น ของขายปลาตองสดๆ ก็มีเองพี่น้อง มันบอกปลาตอง เทกระจาดเด้อวะ หอยก็มี น่องงัวบ่ อันนี้ 220 เอา 220 บาท รอกันก่อนดีเด้อ คนก็สิสวนสนสวนน้ำมนต์กันแหน่เนาะพี่น้องเนาะ ของขายก็บ่อึดเด้อพี่น้อง 20 บาทค่ะ ขาย 20 บาทเลย ทั้งคนขายทั้งคนมารอซื้อเนาะ หลายดีแล้วพี่น้องเนาะ โอ้ ปลานิล โอ้ ปลาหน้า โลละ 70 ปลาหน้า ปลาหน้าไข่เนาะ อ๋อ โลละ 70 เห็นบ่พี่น้อง คนหลายดีเนาะพี่น้องเนาะ เห็นบ่ แล้วคำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบุญขอบคุณพ่อแม่พี่น้องหรือว่า FC กันเบิดสู่ผู้สู่คนเนาะ ที่เขามารับชมกดติดตามช่องคำหวาด เบิ่งคลิปของคำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ อาจจะมีคำหวาดคำผิดพลาดเนาะ แล้วก็ขอโทษขออภัยพ่อแม่พี่น้องหรือว่า FC กันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชมกดติดตามช่องคำหวาดเนาะ ขอให้ทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไป อย่าเจ็บอย่าจนเนาะ ปราศจากโรคภัยไข้เจ็บกันเบิดสู่ผู้สู่คนเนาะ คำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็สิกล่าวคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ